하느님 당신 자에 따라 저를 불쌍히 여기소서 당신의 크신 자비에 따라 저의 죄악을 지워 주소서 저의 죄에서 저를 말끔히 씻으시고 저의 잘못에서 저를 깨끗이 하소서 저의 죄악을 제가 알고 있으며 저의 잘못이 늘 제 앞에 있습니다 당신께 오로지 당신께 잘못을 저지르고 당신 눈에 악한 짓을 제가 하였기에 판결을 내리시더라도 당신께서는 의로우시고 심판을 내리시더라도 당신께서는 결배가 시리이다 정령 저는 제 중에 태어났고 허물 중에 제 어머니가 저를 베었습니다 그러나 당신께서는 가슴 속에 진실을 기뻐하시고 남모르게 지혜를 제게 가르치십니다 우술처럼 제 죄를 없애 주소서 제가 깨끗해지리다 저를 씻어주소서 눈보다 더 쉬어지리다 기쁨과 즐거움을 제가 맛보게 해주소서 당신께서 부수셨던 뼈들이 기뻤디리다 저의 허물에서 당신 얼굴을 가리시고 저의 모든 죄를 지워 주소서 하느님 깨끗한 마음을 제게 만들어주시고 굳건한 영을 제 안에 새롭게 하소서 당신 변전에서 저를 내치지 마시고 당신의 거룩한 영을 제게서 거두지 마소서 당신 구원의 기쁨을 제게 돌려주시고 순종의 영으로 저를 바쳐 주소서 제가 악인들에게 당신의 길을 가르쳐 죄인들이 당신께 돌아오리다 죽음의 형벌에서 저를 구하소서 하느님 제 구원의 하느님 제 혀가 당신의 의로움에 환호하리다 주님 제 입술을 열어주소서 제 입이 당신의 찬양을 널리 전하오리다 당신께서는 제사를 즐기지 않으시기에 제가 번제를 드려도 당신 마음에 들지 않으시리다 하느님께 맛가진 재물은 부서진 영 부서지고 꺾인 마음을 하느님 당신께서는 없인 여기지 않으십니다 당신의 호의로 시온의 선을 베푸시어 예루살렘의 성을 쌓아주소서 그때 당신께서 의로운 희생자물을 번제와 전번제를 즐기시리이다 그때 사람들이 당신 재단 위에서 숫소들을 봉헌하리이다 감사합니다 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 이동장